রাইজ, বর্তমানে আমরা এখন আছি বর্তমানে যমুনামুখ, মানে একদম মেইন টাউনো বর্তমানে হামাই যাইয়ার। আর যমুনামুখ আওয়ার পরে, যমুনামুখ গেছি, ডেকুরাত গেছি, আরো বহুত জাগাত গেছি। যাওয়ার পরে যেতা মানষে যেতা আর কি, মানে মানষর ফুর্তি দেখিয়া নিজেও মানে খুব মানে আনন্দ উল্লাসো পড়ি গেছে। কিতার লাগি, কিতার লাগি, মানে কিতার লাগি, মানে কিন্তু গতিকে আমরা এখন বর্তমানে যমুনামুখ বাজারো, যমুনামুখ মেইন যেখান বাজার, অউ বাজারো আইছি বর্তমানে। আর এখন বর্তমানে যমুনামুখর যে দৃশ্য, ইগু দেখতা পাররা আপনাইন্তে। এখন বর্তমানে আমরা যাইগি পয়লা, পয়লা থাকি ভিডিওটা স্টার্ট করি। চলো আমার লগে বনিয়া থাকবা, আর আইজকুর ভিডিও স্টার্ট করা যাউক। স্টার্ট করা যাউক মানে তো আর ভিডিও তো আর স্টার্ট আছেউ। এখন আমি কার লগে আছি, কানো যাইয়ার, আপনাইন্তরে দেখাইবার লাগি চেষ্টা করমু। আর দেখউক্কা, আমি ইকবাল ভাই, বুঝছো না নি আমার। আর এখন বর্তমানে যাওয়া অর হউ হবায় যাইমু, কুনবায় যাইমু ঠিক নাই, গতিকে দেখাইতে যাইমু আপনাইন্তরে। দেখাইমু মানে কিতা, তো দেখরায় আপনাইন্তে বর্তমানে বিশেষ একজন ব্যক্তির লগে আমরা আইজকু আছি। আর বিশেষ কুন ব্যক্তি আমি আপনাইন্তরে কইবার লাগি চেষ্টা করমু। বর্তমানে আমরা টোলগেট ছাড়ি দিয়ার, টোলগেট ছাড়ার পরেউ আমরা এখন বর্তমানে হাইওয়েত আছি। আর অউ এখন ঢুকি যাইমু আমরা চাংমাঝির রাস্তা বায়, চাংমাঝির যেগু রাস্তা গেছে। চলো, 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 চাংমাঝি বায় ঢুকি গেছি। চাংমাঝি বাজার পাইলাম এখন বর্তমানে। চাংমাঝি বাজার, বাজার, বাজার। বাজারো ইনো বর্তমানে এখন আমরার যে বিশেষ ব্যক্তির লগে আমরা আছি, অউ বিশেষ ব্যক্তি লাম্বা এখন বর্তমানে। অউ দেখউক্কা লামছইন। আর আপনাইন্তে চিনতেও পাররা, আমার মনো অয় কিতা লাগি আমরার তো আর প্রিয় মানুষ এইন আর, বুঝছইন না নি? গতিকে আপনাইন্তে দেখতা পাররায় এখন বর্তমানে কিছু মানষর লগে মত বিনিময় করা অইবো, কানো কিতা অইলো, কে কত ক্ষতিগ্রস্ত অইলো, কুন অঞ্চল কত প্রবলেম আছে, এইগুলা জিনিস জানবার লাগি সব রাইজর লগে বর্তমানে মানে মাত কথা আলোচনা চলের, বুঝছইন না নি? গতিকে রাইজ আপনাইন্তে দেখতা পাররা আইজকু যে এখন বর্তমানে আমরা আছি চাংমাঝি বাজারো, যেখান স্কুলর সামনে, বুঝছইন না নি? গতিকে স্কুলর সামনে থাকি এখন বর্তমানে আবার রওয়ানা অইযাইমু আমরা আগেদি। আগেদি মানে কিতা? আগেদি আইয়াও এখন বর্তমানে লামা অইছে, লামিয়া এখন বর্তমানে আমরার যে এমএলএ সাহেব, এমএলএ সাহেব যাইবা এখন বর্তমানে অনো একটা নদী না গাং একটা আছে, বুঝছইন না নি? অগু দেখবার লাগি যেন ই জাগাত কতখান ক্ষতিগ্রস্ত অইলো। গতিকে আপনাইন্তে দেখতা পাররায় বর্তমানে এই গাঙ্গর পারো বর্তমানে সব হাজির অইগেছইন, এমএলএ সাব হাজির অইছইন। আর মানে আলোচনা মাত কথা চলের, কত ক্ষতিগ্রস্ত এই জাগাত অইলো। গতিকে আপনাইন্তে দেখতা পাররায় এই জাগা মানে ইটাও মানে চাংমাঝির ভিতরেউ পড়বো, বুঝছইন না? আমি তো আর নয়া গেছি, আমি অত জিনিস জানিয়ার না। এই গাংটা আপনাইন্তে দেখতা পাররায়, এইটার বুঝ লওয়া অইছে যেন কিলা কিতা করা অইতো না করা অইতো। আর বর্তমানে এখন এমএলএ সাব গাড়িত উঠি যাইবা, আমরা অন্যদিকে রওয়ানা অইযিমু। আর চলো আগেদি দেখি কিতা অইলো। আর এখন বর্তমানে আমরা জাবড়াকুয়া বায় বা যাইয়ার, আর আপনাইন্তে দেখতা পাররায় আগে করে গাড়ি মানে সিকিউরিটি আজি, আজি মানে সিকিউরিটির লগত গই আছো। আর জাবড়াকুয়া খুব সুন্দর লাগের, এই প্লেসটা দেখাত খুব ভালা লাগছে, আমার বউত পছন্দ লাগছে জাবড়াকুয়া, বুঝছইন না নি? জাবড়াকুয়া থাকি কানো গেলাম আর তো দেখাইয়ার মানে কুনবায় থাকি কুনবায় ইতা আমি কইতেও পারতাম না। বর্তমানে বেলগুড়ি ফাতার মনো অয়, আমার মনো অয় আইছি বেলগুড়ি ফাতার তে। রাইজ, বর্তমানে আমরা আইছি বেলগুড়ি ফাতার, বুঝছইন না নি? বর্তমানে অউ দেখো এমএলএর লগে আছি, আর এমএলএ বর্তমানে পুরা প্রদর্শন করা। क्या करेगा, पूरा पिच रास्ता है, दाहिने में भी है, बाएं में भी है, पिच रास्ता है। और धुआं उड़ा के एकदम गाड़ी चला के गया है भाई। বর্তমানে আর বহুত জাগা ঘুরিয়ার আপনাইন্তে দেখতা পাররায়। আর এখন বর্তমানে অউ আছইন বেলগুড়ি ফাতার। আর আগে কিতা অয় না অয় আমি আপনাইন্তরে দেখাইবার লাগি চেষ্টা করমু। আর যেগুন দেখাইছি ভিডিও কিন্তু আর আপনাইন্তে দেখরাও। আর আশা করি আমরার লগে ভিডিওত বনিয়া থাকবা। Ready, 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 ready. চলো, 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 সব গাড়িত বও আর অন্য বায় যাবার লাগি রেডি, প্রস্তুত, চলো। অন্য বায় যাবার লাগি আমরা প্রস্তুত অইগেছি। এমএলএ গাড়িত উঠি গেছইন, আর আমার ইকবাল ভাইও গাড়িত উঠি গেছইন। আর আমরা বর্তমানে আর তো চলো, চলো মানে চলো, বেলগুড়ি ফাতার থাকি মানে এখন বাইরে যাইয়ার বর্তমানে, বুঝছইন না নি? বর্তমানে বেলগুড়ি ফাতার থাকি, অউ দেখউক্কা আপনাইন্তে মানে একদম মানে একদম গাঁওলিয়া মানে খুব ভালা লাগের, বুঝছইন না নি? আর তো মানে আগে করে আর সিকিউরিটি। আর আমি তো জীবনেও ইতা জাগাত আইছি না, কিন্তু আইয়া দেখার পরে মানে অত ভালা লাগছে, কিতা লাগি ইতা যেতা রাস্তা আপনারা পাই যেন আমরা গাড়ি লইয়া যাইয়ার, ইতা সারা আমরার মানে এমএলএর থ্রু কাম অইছে, আর খুব ভালা লাগছে। আর এমএলএ বর্তমানে যেতা কাম কররা, ইতাও আশা করি বহুত পছন্দ লাগবো আপনাইন্তর। আর অনাগত দিনো এর থাকি ভালা কাম করবা, ইখান আমরা সারা আশা করি। সিকিউরিটি, সিকিউরিটি খালি ban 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 দেখাই যাইরা, আর আমরা তো আর খরইয়াও। এমএলএ কিতা কররা না কররা, কিতা লাগি বহুত মিস করছইন মানষে এমএলএরে, যে সময় বানপানি আইছিল, কিন্তু ই সময় মানে কুনু দুর্ভাগ্যক্রমে। আর চলো রাইজ আমরার লগে, আইজকু কিতা কিতা অইলো না অইলো, খানো খানো গেলা, আর এমএলএ কিতা দিলা আর কিতা না দিলা, চলো আমার লগে ভিডিওত বনিয়া থাকো। বনিয়া থাকো মানে বনিয়া তো আর আছইন আপনারা। আর বেলুগুড়ি ফাতার আরেক বাড়িত কিছু মানষর লগে অনো আলোচনা করছইন, মানে ইনোর ক্ষয়ক্ষতি কিতা অইলো। আর এখন বর্তমানে চলো ডাইরেক্ট মানে ডেকুরা, ডেকুরা। ডাইরেক্ট ডেকুরা, ডেকুরা ব্রিজর উপরে বর্তমানে সব আছইন, এমএলএ সাবও আছইন, হর একজন মানুষ মানে সবর লগে মত বিনিময় করা অর, আলোচনা করা অর, ইনোর মানষর কতখান ক্ষতিগ্রস্ত অইলো বা ইনো কাম কিতা কাম করা লাগবো বা কিতার প্রয়োজন, ইনো বর্তমানে বুঝ লওয়া অর, এমএলএ বুঝ লইতরা আর সবর লগে আলোচনা করার। ইনো আরেক প্রবলেম অইগেছে, এক বেটিয়ে খুব কান্দের, কিতা লাগি ইনো কিতা বেটির খে মানে অ্যাক্সিডেন্ট অইগেছে, অতার লাগি লগে লগে এমএলএ নির্দেশ দিছইন আনোয়ার ভাইরে যেন অগু কিতা যে অইছে না অইছে, অগু জলদি অগু মানে ইনকোয়ারি করিয়া জলদি অগু সমাধান করো। সমাধান করো মানে নম্বর নম্বর লওয়া অইগেছে। আর মানে ইনো কুন একটা জাগাত আইছি, সরি মাফ করবায়, আমি ফাউরি লাইছি ই জাগার নাম, কইতাম আপনাইনতরে। আর ইনো বহুত মানুষ, বহুত মানষে খুশি ফুর্তি করছইন, কিতা লাগি এমএলএ আইছইন, আর সব মানষর ভালা লাগছে, আমারও ভালা লাগছে। আর অউ দেখউক্কা এমএলএ বুয়াত বর্তমানে, আর মানে সব মানষর লগে আলোচনা করা অইছে যেন আমরা বহুত জলদি যতটুক পারি আপনাইনতরে সহায় করমু। আর বর্তমানে এখন যমুনামুখ গিয়া বাজার ছাড়িয়া অনো এক জাগাত গেছিগি, আর আপনাইনতে দেখতা পাররা ই জাগার হালত, মানে এই জাগাত আইয়া আমরার এমএলএ বর্তমানে উপস্থিত অইগেছইন। কিতা লাগি ইনো লাম্বা লামিয়া ইনো যেরা মানুষ যমুনামুখ বাজার ছাড়িয়া ভিতরেদি যেটা অনো ব্রিজর অনো আইয়া মানে অউ বায় তলেদি যাইতরা, ই জাগা ইখান বাক্কা তলে ডাউন অ রাস্তা থাকি, বুঝছইন না নি? তে আপনাইনতে দেখতা পাররা এমএলএ গিয়া ইনো ঘর বাড়ি দেখিয়া আইছইন, দেখিয়া আইয়া মানে সবরে কইছইন আমি যতটুক পারি আপনাইনতরে বেশ থাকি বেশ হেল্প করমু। আর অউ এখন বর্তমানে এমএলএ সাবে মিডিয়ায় মানে জিকার কররা মানে কিলা কিতা না কিতা, অকরা এমএলএ সাবে মানে উত্তর দিলা। আর মানে ইনো এক বেটিরে আনোয়ার ভাইয়ে 500 টেকা দিছইন, বেটিরে দেখছইন, দেখিয়াউ আনোয়ার ভাইয়ে কইছইন, "কিতা গো তুমার কিতা প্রবলেম?" বেটিয়ে প্রবলেম কইছে, লগে লগে কইছইন, "500 টেকা দেও বেটিরে।" আর বেটি বহুত খুশ, বহুত ভালা লাগছে। আরে এখন বর্তমানে মানে যমুনামুখ বাজার মে আ জায়েগা, বাজার মে, বাজার মে, যমুনামুখ বাজারো আই যাইবা, আওয়ার পরে যমুনামুখর যে বাজারর পুরা দৃশ্য আমি দেখাইবার লাগি আপনাইনতরে চেষ্টা করমু। এখন যমুনামুখ অউ ব্রিজর অউ যেগু রাস্তা, অবায় থাকি বারইয়া আওয়া or direct, direct, direct মে যমুনামুখ মে, যমুনামুখ বাজার মে আ জায়েগা। অভি ক্যা করেগা ভাই? অউ দেখো বর্তমানে যমুনামুখ বাজার, আর যমুনামুখ বাজারর ভিতরেদি বারইয়া আইলাম, আর খুব মানে সুন্দর একটা মানে জাগা যমুনামুখ, বুঝছো না নি? খুব ভালা লাগছে হাঞ্জার সময়। আর তো মানে, আর তো এখন মানে কিতা, মানে হর এক জাগাত আইজকু এমএলএ সাব গেছইন গিয়া সবর খবর লইছইন, সবরে একটা আশ্বাস দিছইন, বিশ্বাস দিছইন যেন যত জলদি পারইন অত জলদি কাম করিয়া দিবা। আর আইজকু খুব ভালা লাগছে, আশা করি আপনাইনতরও ভালা লাগবো। আসসালামু আলাইকুম, জয় আই অসম।